너무 이빨 밀었네. 오케이, 딱 200점으로 마무리를 했습니다. 아 근데 너무 많이 밀었어. 너무 많이 밀었어. 오케이, 너무 많이 밀었네요. 자, 인텐스랑 슈어락 차이요? 인텐스가 스피드가 좀 더 길어요. 슈어락이 랭스가 좀 더 길네요. 아 이거 한 게임 더 하고 싶다. 이거 더 하면 안 되나? 잠깐, 지금 몇 시지? 지금 몇 시입니까? 아 11시? 아 시간 더 합시다. 한 게임 더 합시다. 아 진작에 인텐스로 할걸. 아 오늘 시작이 좋았는데 인텐스로 할걸. 자 일단은 지금 만약에 게임을 하다가 음악이 나오면 방송을 종료하는데요. 일단 아니요, 오늘 항상 200 안 넘었어요. 아 그러지 마요. 너무 지금 막 너무 죄송해요. 방송 때 200 안 넘길 때도 꽤 많아요. 그러니까 200 자주 넘길 때가 그러니까 200을 넘길 때가 훨씬 많지만 200 못 넘기 오늘 되게 많이 못 넘겼기 때문에 지금 굉장히 부끄럽습니다. 여러분 그러지 마십시오. 자, 좀 민망하다. 네, 열심히 할게요. 일단 지금 막게임 일단 진행해 보겠습니다. 바이바이. 네, 바이바이. 땡큐. 계속 갈게요. 너무 좋았다. 너무 좋았다. 너무 좋았네요. 네, 김유빈님 들어가세요. 아, 좀 약했는데 그래도 다행히 넘어가 줬네요. 뭔가 좀 애매했네. 잘 치고 잘생겼다고요? 아, 변주님 감사합니다. 아, 너무 좀 약간 좀 이렇게 좀 너무 과찬이신 것 같은데 아무튼 고맙습니다. (10번) 핀 남았네요. 10번 핀. 예, 그러게 여기 나가네. 윤하라님 안녕하세요. 아테네쇼 좋죠. 아, 나 너무 좋아요. 인텐스. 아, 너무 좋아요. 예, 저는 항상 홍보를 합니다. 아, 친근하게 생겼어요. 고마워요. 칭찬이죠. 고맙습니다. 오케이, 깔끔했죠. 혼자 사는 거냐고요? 아니요, 가족들이랑 사고 있습니다. 네, 저는 처음부터 썸매스로 쳤습니다. 락블링장으로 밤에 변하긴 하는데 지금은 아직 아니죠. 스트라이크 치면 스트레스가 풀리지 않아요? 아이고, 왜요? 스트라이크 치면 스트레스가 안 풀리면 어떡합니까? 슈어락으로 템핀 못 잡을 것 같아요. 한 번도 시도해본 적이 없어요, 일단은. 아, 한국에서 정모 그때 한 번 그 정모가 아니라 번개로 모임했었죠. 뭐 나중에 가게 된다면 제가 진행해 볼 텐데 글쎄요, 한국 계획이 일단 없습니다. 야, 인텐스로 브루클린 왠지 처음 나온 것 같네. 하드볼로만 플레이 가능하냐고. 예전에 한번 했었던 것 같은데 별로 의미는 없었던 것 같아요. 아, 네, 다리님 들어가세요. 시청해주셔서 감사했습니다. 좀 기다릴게요. 옆에 분 기다리고 있는 거예요.
토미가 봤어. 자, 아드는 손목을 보여주려고 잡아주려고 고정해주려고 하는 역할이 좀 크죠. 근데 투핑거는 아드 필요 없습니다. 하드볼, 네, 하드볼 갖고 있는 게 좋죠. 썸리스용 볼링공, 폴리싱 되어 있는 그냥 소프트볼 아무거나 추천드립니다. 톰이랑 1대1이요. 지금 옆에서 톰이 치고 있는데 1대1 컴피티션을 하기에는 지금 볼링장 상황이 도와주지가 않아서 오늘은 불가능합니다. 미국 정모 고민해봐야겠네요. 아, 엄청 아슬아슬했죠. 깊었네요. 지금과 완전 깊었네. 아, 정호진님 웰컴백. 볼링 재밌죠? 하루에 얼마나 치냐고요? Your own channel? Oh really? Sure. Just let me know because they really want to see your channel. You know what I mean? Just let me know. 토미가 유튜브 해보려고 한대요. 그래서 내가 알려달라 그랬어. 토미 유튜브 시작하면은. 야, 토미가 유튜브 시작하면 이것도 내가 또 홍보 엄청 해줘야 되는 거 아닙니까 또? 아, 진짜. 여러분, 토미 또 찾아가가지고 또 많이 또 얘기 또 하시겠네. 경쟁 구도요? 근데 채널 트래픽 자체가 국가가 좀 다르죠. 네, 미국과 한국이 좀 이렇게 차이가 나겠죠. 자, 한글을 어떻게 가르칩니까? 제가 영어 공부를 열심히 해야죠. 계속 하겠습니다. 전용령님 안녕하세요. 카톡 왜요? 카톡 뭐 있었어요? 제가 카톡을 지금 안 보고 있는데? 왜요? 카톡 뭐요? 카톡 뭐 보셨는데요? 아, 누가 카톡으로 생방한다고 했어요? 제가 말씀드린 적 없는 것 같은데 아무튼 환영합니다. 감사합니다. 오케이, 깔끔했죠? 깔끔했네요. 썸리스 개인 레슨 가능하냐고요? 아닙니다. 불가능합니다. 제가 레슨할 실력자가 아닙니다. 정혜성님께서 X 해주셨네. 네. 자, 아무튼 지금 깔끔했죠? 아, 너무 좋아. 진짜 너무 좋아. 너무 좋아요, 진짜. 새끼손가락 쓰는 거. 아, 저는 너무 좋아요, 저는. 아. 4번이 남았네요. 4번이. 1대1은 그냥 무편집으로 처음에 1대1을 신청합니다 멘트 해주시고 뒤에 스코어 풀 스코어 찍는 것까지 해서 무편집으로 논스톱으로 그냥 저한테 보내주시면 됩니다. 아, 깔끔했죠? 중독성 있습니까? 아, 깔끔하죠. 네, 이김님 안녕하세요. 반갑습니다. 아, 새끼, 네, 저는 굉장히 마음에 듭니다. 약지랑 새끼만 쓰는 플레이? 그거 좀 잘 안 될 것 같은데요. 네. 오케이, 스페어 깔끔했죠? 자, 봉정희님 안녕하세요. 반갑습니다. 생방송 신기하십니까? 환영이 형, 생방송 자주 놀러오세요. 근데 생방송 처음 오시는 분들 자주 놀러오세요. 괜찮으시다면은. 도미 왼손 vs 투핑거님 왼손? 아이, 누가 더 못 치느냐, 누가 더 최악을 가리느냐 이런 싸움이 될 것 같은데요. 인텐스 스키 안 넣고 그냥 투핑거로 쳐보기도 했죠. 그쵸?
브루클린도 굉장히 깔끔했어. 브루클린이 리얼 깔끔했어요. 예. 안녕 생방송은 매주 이 시간만 하고 있습니다. 한국 시간으로 목요일 낮 시간대 하고 있습니다. 미국은 밤 11시 15분이고요. 여러분 좋아요 한 번씩 눌러주시고 지금 계속해서 풀커버를 만들어가고 있는데 이제 마지막 9프레임, 10프레임이 남은 상황입니다. 근데 브루클린 스트라이크였죠? 근데 브루클린 스트라이크였는데 브루클린 치고 너무 깔끔했어. 아우. 새로운 사람이 등장했다. 저분 리거예요. 저분 그 옆에서 리그 치시는 다른 직원분 중에 하나예요. 여기서 일하시는 분이에요. 굉장히 젊은 분입니다. 깔끔했죠? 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 아 쟤네 미쳤어. 너무 잘해. 와 진짜 겁나 더럽게 잘해 진짜. 깔끔했죠? 아 좋네. 깔끔했네. 자 이대로 9개만 더 쳐봅시다. 이대로 9개만 더. 죄송합니다. 다시는 안 깝치겠습니다. 죄송합니다. 다시는 안 까보겠습니다. 미안합니다. 네. 9개는 개뿔. 아이고 죄송합니다. 아니에요. 그냥 집중해서 오래 치시는 거니까 그런 거예요. 뭐 이렇게 어프로치 타임 갖고 뭐라 그건 아닌데 조금 오래 걸리시긴 해요. 그래서 저도 좀 약간 힘들긴 합니다. 입이 문제. 인정. 입이 문제. 입이 문제. 오랜만에 무스텝으로 갑시다. 저거 진짜 야 오늘 무스텝 진짜 오랜만이다. 무스텝으로 저거 한번 잡아봅시다. 자 잡았죠? 제가 2개 다 잡는다고 말씀 안 드렸습니다. 네, 저는 잡는다고만 말씀드렸지. 제가 2개를 다 잡겠다고는 한 적이 없어요. 네, 잡았죠? 하나 잡았죠? 네, 저는 네. 입이 문제. 제가 잡았잖아요. 제가 잡는다고 말해가지고 하나 잡았잖아요. 왜 그러십니까? 네? 여러분들. 네. 자 풀커버는 날아갔지만 네, 아무튼 일단 경기는 마무리했습니다. 2-2로. 네, 경기 마무리했고 한 번 더 하고 싶은데 이게 진짜 불이 이제 꺼질 것 같아요. Thank you. 입이 문제라니. 또 입이 문제라는 그 멘트도 따라 하시네. 여러분 그럼 입 다물고 할까요? 방송 입 다물고 하면 얼마나 재미없어지는지 아십니까? 자 아무튼 오늘 시청해주셔서 감사드리고요.